އަޙްމަދު ރިލްވާން މި މުލިން ތިބޭފުޅުންނާ ހަމަ މި ބައްދަލުކޮށްލީ މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތުގަ މި އިމާރާތުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވާނެ ނުވަތަ އިފްތިތާޙު ކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މުލީ އެއާޕޯޓް ހުޅުވުމަށްޓަކާ އެމަނިކުފާނު މުއްޔަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ފެށިގެން ދާނެ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ މި މަޝްރޫޢުގެ ކޮންޓްރެކްޓަރ އެމްޓީސީސީގެ ވެރިން ވެސް ބައިވެރިވަޑައިގަންނަވާނެ. މި ރަސްމިއްޔާތަށްފަހު މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މުއްޔާ ނާލާފުށީގެ ކޯޒްވޭ ގުޅާލުމުގެ މަޝްރޫޢުގެ މަސައްކަތް ވެސް އަމަލީ ގޮތުން ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އެ ރަސްމިއްޔާތު ވެސް ޝަރަފުކޮށްދެއްވާ އެ މަޝްރޫޢު ވެސް އިފްތިތާޙު ކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުމެން މިވަގުތު މަޑުކޮށްލައިގެން މިހިރީ މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ މަސައްކަތް ނުވަތަ އާ އިމާރާތް އެޅުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދުގަ. މި ގާތްގަނޑަކަށް 32,000 އަކަފޫޓުގެ ސަރަހައްދެއްގަ މި އިމާރާތް އެޅުމަށް ހަމަޖެހިފައިވާއިރު، މި އާ އިމާރާތަކީ ހަތަރު ފަންގިފިލާއެއް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ އެންމެ ޒަމާނީ ހިދުމަތްތަކާއެކު ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ޚާއްޞަ ހޮސްޕިޓަލެއް. 50 އެނދުގެ ޖާގައިގެ މި ހޮސްޕިޓަލުން ޒަމާނީ ރީޖަނަލް ހޮސްޕިޓަލްތަކުން މި ލިބެން ހުންނަ ހުރިހާ ހިދުމަތްތަކެއް، ހުރިހާ ވަސީލަތްތަކެއް ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ހާމަކުރައްވާ. އެމްޓީސީސީއާ މި މަޝްރޫޢު ހަވާލުކޮށްފައިވާއިރު، އެ ކުންފުނީގެ އަމާޒަކީ ވީހާވެސް އަވަހަށް މި މަޝްރޫޢު ނިންމާ، މީގެ ފޮނި މީރުކަން މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. ހަމަ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަ ވަގުތުން މި ގެނެސްދެނީ މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް، އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމައެހެންމެ ދައުވަތު އެރުވިގެން ވަޑައިގަންނަވާ މެހެމާނުން ވެސް ހަމަ މިވަނީ ވަޑައިގަންނަވަން ފައްޓަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ހަމަ ވަޑައިގެންނެވުމާ އެކީގަ މި ރަސްމިއްޔާތު ރަސްމީކޮށް ފެށިގެން ދާނެ. އެމަނިކުފާނުގެ އަރިހުގަ މުއްޔަށް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅުގަ ދައުލަތުގެ ބައެއް ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އަދި ދިއްގަރު ދާއިރާގެ މެމްބަރާ އަދި މީގެ އިތުރަށް ހަމަ ކުންފުނިތަކުގެ ވެރިން ވެސް ބައިވެރިވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. މީގެ މެންދުރެއްހާއިރު އެމަނިކުފާނު މި ރަށަށް ވަޑައިގެންނެވުމާއެކީގަ މި ރަށު ރައްޔިތުންގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ އެބަވޭ. އެމަނިކުފާނު ވަޑައިގެން އެންމެ ފުރަތަމަ މިވަނީ މި ރަށުގަ އެއާޕޯޓް ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެން އެއާޕޯޓް ރަސްމީކޮށް ހުޅުވާދެއްވާފަ. އެއަށްފަހު މިހާރު އަޅުމެން އިންތިޒާރު ކުރަމުން މިދަނީ ރީޖަނަލް ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ފެށިގެންދާނެ ވަގުތުކޮޅަކަށް. މިހާރު މި ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ހޮސްޕިޓަލްގެ އަމަލީ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދަށް ވަޑައިގެންފަ. އެހެންކަމުން ވުމާއެކީގަ އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. ރައީސް ހުންނަވަނީ ބަލަން. އަޅުގަނޑު ހަވާލުކުރާނީ އޮޕަރޭޓަރ. ރައީސް ހުންނަވަނީ ބަލަން. އަޅުގަނޑު ހަވާލުކުރާނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق. من شر ما خلق. ومن شر غاسق إذا وقب. ومن شر النفاثات في العقد. ومن شر حاسد إذا حسد. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އިއްޒަތްތެރި ވަޒީރުން، ސަރުކާރުގެ އިސް ވެރިން، އަދި މި މުނާސަބު ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މީމު މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ އައު އިމާރާތް ޢަމަލީ މަސައްކަތް ފެށުމުގެ ޙަފްލާ ކުރިއަށް ދިޔުމުގެ ކުރިން، އަޅުގަނޑު މި މަޝްރޫޢުގެ ވަރަށް ކުރު ތަޢާރަފެއް އަރުވާލާނަން. އާދެ، މި މަޝްރޫޢުގެ ދަށުން ހަތަރު ފަންގިފިލާ ހިމެނޭ 50 އެނދުގެ ހޮސްޕިޓަލެއް މިރަށުގަ ގާއިމް ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، އަޅުމެންގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ސައުދީ އަރިހުން މި މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައި ދެއްވުމަށްޓަކާ ހެލްމެޓް އަދި ވެސްޓް އެކްސްކަވޭޓަރ އޮޕަރޭޓަރ ހަވާލުކޮށްދެއްވުމަށް. އެމްޑީ ސައުދީ އަދި އަރިހުގަ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސް، އޮޕަރޭޓަރ ހާޒިރުވުމަށް ދަންނަވާލަން. ޝުކުރިއްޔާ އެމްޑީ. މަރުޙަބާ މުލީ އަދި މުލަކު އަތޮޅު ރައްޔިތުން. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ޙަފްލާގަ ބައިވެރިވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން މި ގެނެސްދިނީ މީމު މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ ޢަމަލީ މަސައްކަތް ތިބޭފުޅުންނާ ހަމައަށް ފެށުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން ދެންމެ މި ގެނެސްދިނީ. މި ރަސްމިއްޔާތުގަ މީމު މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް އިފްތިތާޙުކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި އިމާރާތަށް ބަލާލާއިރު މި 50 އެނދުގެ ޖާގައިގެ ހޮސްޕިޓަލެއްގެ ގޮތުގަ ހަތަރު ފަންގިފިލާ ރީޖަނަލް ހޮސްޕިޓަލްގެ އާ އިމާރާތް އެޅިގެން މިދަނީ. މި އިމާރާތުގެ މަސައްކަތް ކުރުމަށްޓަކާ ނުވަތަ މި އިމާރާތަށްޓަކާ މި 32,000 އަކަފޫޓަށްވުރެ ބޮޑު ބިމުގެ ސަރަހައްދެއް މިވަނީ ކަނޑައެޅިފަ. ހަތަރު ފަންގިފިލާ މި އިމާރާތް އެޅިގެން ދާއިރު އެންމެ ޒަމާނީ ރީޖަނަލް ހޮސްޕިޓަލަކުން ލިބެން ބޭނުންވާނެ ހުރިހާ ހިދުމަތްތަކެއް، ހުރިހާ ވަސީލަތްތަކެއް މި ހޮސްޕިޓަލްގަ ގާއިމްވެގެން ދާނެކަން ހަމަ ފާހަގަކޮށްލަން. މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މުލީ ރީޖަނަލް ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. މިއަދު އަދި ކުރިއަށް އެބައޮތް ކޯޒްވޭގެ މަސައްކަތް ވެސް ފެށުމަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ކަވަރޭޖް ވެސް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.